我仔，前一排就見你喺工地度搬緊磚㗎，啊，真估你唔到，突然間搞緊咁大間公司出嚟喎嚇，係咪俾富婆包養咗啊？你點知㗎？你有冇啲咁嘅命嘅？你過嚟做咩？我聽日要結婚啦，我認識新郎唔係你啊。我過嚟係想同你講，我曾經好愛你。明知總需發生，請發生，很痛心。如果分得夠狠，請你肯換情人，無需裝不變心，很痛心。是這個劇情終結但開心。如秋風吹過的都變色枯萎的，留給當天我可給愛火燒緊我。當年我都愛你嘅。如果不是因為你阿媽，我們都不用分手。那你現在跟我阿媽過得怎樣？你不用理。那你現在有什麼表示呢？明天我就跟你老爸結婚了。拿去洗吧阿媽，多謝曬阿爸。變心很痛心，是這個劇情終結更開心。如秋風吹過的都變色枯萎的，留給當天我可給愛火燒上我。微信公眾號搜索安仔，獲取更多爆笑嘅內容啦。